안녕하세요 애플스의 컨디입니다 저희 음악을 더 많은 사람들이 분명히 좋아할 것이다 이렇게 확신이 있었기 때문에 지원을 하고 또 좋은 결과가 있었다고 생각을 합니다 너무 기뻐요 감사합니다 저희가 이 음악에서 어떤 걸 표현하고 싶었을까라고 한 번쯤 생각을 같이 해보고 공유를 할 수 있는 그런 시간이 됐으면 좋겠습니다 그리워 밤바람이 차가워 눈물을 머금어 난 널 치우려 그리워 그리워 어둠 속에 기대어 그리워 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 초강나신 잔을 나는 잡아보려 연구소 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 감사합니다.